햇빛을 보면 재채기 하는 이유. 햇빛을 보면 재채기가 나는 현상은 광반사 재채기 증후군이라 불리며 전체 인구의 약 10%에서 35%가 경험한다. 이는 강한 빛, 특히 햇빛이 시신경을 자극하면서 3차 신경과 신호가 혼동되어 코 점막이 자극을 받아 발생한다. 유전적 특성이 강하며 상염색체 우성 유전으로 나타나는 경우가 많다. 질병이 아니라 자연스러운 생리적 반응이지만 갑작스러운 재채기가 나와 운전 중 등 상황에 따라 불편할 수 있다. 예방을 위해 선글라스를 착용하거나 밝은 빛에 서서히 적응하는 것이 도움이 된다.